好挂住上网同埋打机啦。唉，我真係好怕呢啲幼稚园学生同埋啲小学生喺停课嗰阵就好似你咁，日日淨係挂住上网同埋打机，咁颓废真係唔知点算，弊家伙。弊咩啫？喂，我家阵只係忙里偷闲啫。头先我搵咗啲令人开心嘅消息，家阵就俾你报道，率先振奋人心先啦。在上星期六的赛事入面，何良见习生苏迪雄终于开斋了，他策骑大有运和另一见习生梁家俊的走胜一起冲线，成为平头冠军。过了终点之后，他是大家一起会开心笑啦，咁他都好想我赢嘅，咁他又跟我讲话，如果我赢了就请他吃饭，不过而家平头都请噶啦。至于另一见习骑师蔡明潮亦都起码今季累积37场头马，平咗郑雨田一季胜出头马最多嘅见习生纪录，真系恭喜晒！加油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 ！不过话时话，啲小朋友喺屋企无所事事，真系唔系办法。不如咁，我哋咧一于号召一个抗疫打气团，大人小朋友咧一齐嚟帮香港打气，加油加油加油！好都好，嗱，顺便叫埋以下嘅明星喺支持最受欢迎马匹及骑师选举嘅同时咧，帮你顺便呼吁下啦。嗱，选举咧星期一晚11:59就截止噶啦噃，记住支持啦，加油加油！最受欢迎骑师，我支持黎海荣。因为我觉得他好用心去跑，咁同埋呢华将嚟讲呢，我觉得哇，即係我哋要支持一下我哋啲华将，同埋呢真係睇佢呢排嘅表现呢係非常之勇猛嘅，咁我希望呢佢会继续咁更上一层楼。最受欢迎马匹选举，我会投再丰裕一票。想想下，啲小朋友喺屋企做父母咧，应该要进行呢个活动式嘅教学，帮子女咧越生活越学习，即系咁。咁就可以学到一个马场术语啦。哎呀，开汽水啊！阿莫非你指嘅系开气 ？Exactly 啊！咁啊，开气点解咧？等我揾个专业嘅老师解释过你哋听啦。开气咧就系指通过高运动量嘅训练，或者系直情通过竞赛咧去提升一匹马嘅体能噶。咁啊，打个比喻啊，如果你好耐冇运动过，打翻场篮球咧，可能走五分钟咧已经喘晒气啦。咁啊，但系经过呢次之后咧，下一次你再打咧，会觉得自己个体能提升咗噶咯。马匹都系噶，咁啊，如果好耐冇跑，第一次跑翻场赛事，可能去到中段咧，只马已经力弱堕退啦。咁啊，但系经过呢场赛事提升咗个体能之后咧，下次再跑翻相同路程咧，佢嘅毅力系可以提升得到噶。Yeah！紧星期三晚跑马地马场冇夜赛啊！我家姐嘅心情就同小朋友一样，唔使翻学咁 relax 啊！好难啊！你即刻咧翻去同我揾嚟紧星期日赛事嘅资料啊！下集阿 V 再见啦，拜！跑啊！